گڑا جاتا ہوں جیتے جی زمیں پر، گناہوں کی گراں باری تو دیکھو۔ মানি এন এন গুনাহ গইজ্জি দে জিন্দেগির মইধ্যে, আল্লাহ যদি আঁরে মাফ ন গরে কি অবস্থা অইবো? হদে এই গুনার হারনে এন লাগেদ্দে গুনার ফাআর আঁর মাথার উঅরে আছে। এন লাগেদ্দে আঁই মেডির মইধ্যে নিচে মানে গাড়ি যারগই মইধ্যে আঁই দফন অই যারগই, গুনার ফাআর এত বড় ওজন, এত ওজনি গুনাহ আঁর মাথার মইধ্যে আছে। گڑا جاتا ہوں جیتے جی زمیں پر، گناہوں کی گراں باری تو دیکھو۔ এন এন গুনাহ গইজ্জি দে, এন গুনার ওজন কত বড়। কিন্তু এত বড় গাফিল হওয়ার পরেও, এত গুনাহ গরনর পরেও, কিন্তু এক্কান সমঝদারি হাম গইজ্জে কি? ہوا بیعت حافظ اشرف علی سے۔ এই হাফিজ আশরাফ আলীত্তুন কি অইয়ে? বায়াত অইয়ে। ہوا بیعت حافظ اشرف علی سے، بئیں غفلت ہوشیاری تو دیکھو۔ এত বড় গুনাহ গরনর পরেও, এত বড় লাপরওয়া অনর পরেও সে হযরত থানভী রহমতুল্লাহ আলাইহির হাছে বায়াত অইয়ে। এহতল্লা হই দি দোস্ত বুজুর্গ, আঁরা কলবি হিসাবে আঁরা মরিজ, আঁরা রুগী, আঁরাত্তে যেই রুগর ডাক্তারর হাছে যন ফরিবো, এই রুগীর ডাক্তারর হাছে যন ফরিবো, এই কলবর এলাজ হারা গরিবো? যারা আহলে দিল, আর আহলে দিল আহলুল্লাহ, এই তারার হাছে যখন আঁরা যাইয়ুম, যনর পরে এই তারা আঁরার যেত্তে আহিস্তা আহিস্তা চিকিৎসা গরিবো, তো আঁরার কলবর অবস্থা ভালা অইবো। আর যেন নাকি হযরত কারি সিদ্দিক সাহেব বান্দভী রহমতুল্লাহ আলাইহি, এই আহলুল্লাহর হাছে গেইল, হযরত থানভী রহমতুল্লাহ আলাইহির খলিফার খলিফা, হযরত কারি সিদ্দিক সাহেব বান্দভী রহমতুল্লাহ আলাইহি। এক উন যেত্তে আল্লাহওয়ালা যেত্তে অইবো, অন্তরর মইধ্যে চেরাগে হেদায়েত যেত্তে জ্বলিবো, সঠিকভাবে টান যেত্তে অন্তরর মইধ্যে ফয়দা অইবো, তো ইতারা জিন্দেগি হইল্লা হাডিবো হইত ফারের নি, ইতারা দুনিয়ারে হনো গুরুত্ব দিতো ন, চলিবো। দুনিয়াত আছে যেত্তে হানা ফিনা তো হন ফরিবো, হনো ডইল্যা চলন ফরিবো, কিন্তু দুনিয়াল্লাই বুলিয়েরে আখেরাত নষ্ট গরিবো, এ ন। প্রত্যেক মানুষর আখেরাতর মিক্কে কামিয়াব অইল্লাই বুলি দোস্ত বুজুর্গ এক্কান টান থাহন ফরিবো, আসল টার্গেট ঠিক রাহন ফরিবো। দুনিয়াদার গরে কেনা, যিবে যিয়ান গরে গরক, কিন্তু অন্তরর মইধ্যে আসল দিন যিক্কা আঁরা যাইয়ুম, আঁরা বেয়াগ্গুন যনই ফরিবো, এই ইয়ানর বলে এক্কান ফিকির থাহন ফরিবো। তো হযরত কারি সিদ্দিক সাহেব বান্দভী রহমতুল্লাহ আলাইহির হতা হইলাম দে, ইবা যেত্তে কলবর অবস্থা বেচৈনি মতো শুরু অইয়ে। কি হর? মানে, অন্য কি হইয়ে, অন্য কি হতার মোতাবেক ফিটত দেরি কি হর? جلن تو نے دی ہے میرے دل میں یا رب، جلن تو نے دی ہے میرے دل میں یا رب، جلن کی دوا بھی پلا دیجیے۔ ও আল্লাহ, আঁর অন্তরর মইধ্যে চেরাগে হেদায়েত জ্বলাইয়ুন, এহন চেরাগে হেদায়েত জ্বলাইয়ুন, এই হিসাবে আঁরে কিনি, মানে ওষুধ দন না। جلن تو نے دی ہے میرے دل میں یا رب، جلن کی دوا بھی پلا دیجیے۔ এই ইবার অবস্থা তো অন্য ডইল্যা অইয়ে। মানুষে বুঝেদ্দে ইবার শারীরিক অবস্থা খারাপ, আসলে শারীরিক অবস্থা খারাপ ন আছিল। ইবার অন্তরর মইধ্যে চেরাগে হেদায়েত জ্বইল্যে, এতল্লাই মানে আল্লাহর এশক, রসুলর মহব্বতর মইধ্যে ইবা ফানা। কি হর? دواؤں سے طبیعت رو بصحت ہے نہیں میری، دواؤں سے طبیعت رو بصحت ہے نہیں میری، طبیعت مضطرب ہے اب نہیں لگتی کہیں میری۔ তোঁয়ারা বুঝদ্দে আঁর শারীরিক অবস্থা খারাপ, আসলে আঁর শারীরিক অবস্থা খারাপ ন। এহন কি হয়? نہ دن میں چین ملتا ہے، نہ شب میں نیند آتی ہے، سکوں باقی نہیں ہے خاطرِ اندوہگیں میری۔ দিনর মইধ্যে ভালা ন লাগের, রাতিও ভালা ন লাগের। ইবা কি রে? আল্লাহ আল্লাহ গরের, আল্লাহরে কেনে রাজি গরিবো, কেনে গুনাহ মাফ চাইবো, কেনে জিন্দেগি যে খারাপ হাইট্টিগিন কেনে ভালা অইবো, এই ফিকিরর মইধ্যে লাগি গেইয়ে। আঁর তো ফিকিরই নাই। এই তল্লাই ফিকির ফয়দা গরিবাল্লাই বুলিয়েরে আহলে দিল আহলুল্লাহর হাছে যন ফরিবো, আল্লাহওয়ালার হাছে যন ফরিবো। এনে সিরিফ মানে আঁরা জিন্দেগি হাডার, এই জিন্দেগির মইধ্যে সিরিফ আল্লাহর রহম করম অইবো, আল্লাহ রহম করম গরিবো, ইয়ানর ভরসা গরি বই তাইলে অইতো নু। দোস্ত বুজুর্গ, আল্লাহ তাআলা জিন্দেগি দি জন্নত বানাই, জাহান্নাম বানাই। তো জন্নতল্লাই হদুন মানুষ ফয়দা গইজ্জে, জাহান্নাম যাইবাল্লাই হদুন মানুষ ফয়দা গইজ্জে। এহন আঁরা হইক্কে যাই? কোরআন হাদিসর মইধ্যে হতা বেয়াক্কুন ফরিষ্কার। আঁরা জাহান্নামর মিক্কে যাইর নাকি আঁরা জন্নতর মিক্কে যাইর? দোস্ত বুজুর্গ, এহতল্লাই অনেক বউত জবান অল আছে। দেইদ্দি জবানর মইধ্যে কি গরন ফরে? মানে ফিকির গরার দরকার। শায়ের হদ্দে, کر جوانی میں عبادت کاہلی اچھی نہیں، کر جوانی میں عبادت کاہلی اچھی نہیں، پھر بڑھاپا آ گیا تو بات بن پڑتی نہیں۔ জাওয়ানির অবস্থার মইধ্যে যদি কেউ আবিদ অদ্দে অয়, এবাদত গুজারি গরেদ্দে অয়, ফরমাবরদারি গরেদ্দে অয়, তইলে ইবা বউত উন্নতি গরিবো। কিল্লাই? শায়ের হঅর, در جوانی توبه کردن شیوهٔ پیغمبری، وقت پیری گرگ ظالم می‌شود پرهیزگار. আঁরা শয়তানে ধুকা দে কি, এহন তো যুবক, ফরে যেত্তে বুড়া অইয়ুম এত্তে গইজ্জুম দেরি, এত্তে আর হনো গ্যারান্টি আছে না? শয়তানে ধুকা দে মানে এহন কিছু ন গরিবার লাই। এই ন গইত্তে ন গইত্তে যদি হঠাৎ মউত আই গিয়ে দে অয়, তইলে কি অইবো? আখেরাতর মানে সময় ইয়ান কি অত সহজ? بعد الدنيا دار إلا الجنة أو النار, অথবা জাহান্নাম অথবা জন্নত, অথবা জন্নত অথবা জাহান্নাম, দোনোর এক্কান অইবো দে, ইয়ানি দোনোয়ান অইতো ন, বা দোনোয়ান অইবো, এইল্লা ন, 100র মধ্যে এক্কান অইবো দে। এহন জাহান্নাম হারে হয়? হত কঠিন জাগা, আল্লাহ হেফাজত গরক। উগ্গা মানুষ 60 বছর, 70 বছর জিন্দেগি হারাইয়ে দোস্ত বুজুর্গ, বউত নাফরমান আছিল, গুনাগার আছিল, কিন্তু শান্তির মইধ্যে আছিল, টেঁয়া ফইসা ধন সম্পত্তি বউত আছিল, আরামে জিন্দেগি হারাইয়ে। এইল্লা উগ্গা মানুষ যেত্তে জাহান্নামর গর্তর মইধ্যে 1 সেকেন্ডর লাই লই যাইবো, 1 সেকেন্ডর লই যাওয়ানোর ফরে তো ফুছ লইবো। তুঁই 60 বছর, 70 বছর আরাম গইজ্জিলা, বউত ডইল্লা শান্তি গইজ্জিলা, তোঁয়াত্তে টেঁয়া ফইসা বউত, এহন কিছু মনত ফরের না? 1 সেকেন্ডর আজাব এত কঠিন অইবো রে দোস্ত বুজুর্গ, 60 বছর, 70 বছর যেত আরাম গইজ্জিল, বেক্কিন ফরি যাইবোগই। بدوزخ راحت را چه تصور، بدوزخ راحت را چه تصور، به یک لمحه همه آرام کافور. জিন্দেগির সমস্ত আরাম বেক্কিন ফরি যাইবোগই দোস্ত বুজুর্গ। আর উগ্গা জন্নতি মানুষ দুনিয়ার মইধ্যে বউত হষ্ট গইজ্জে। এইল্লা উগ্গা মানুষ যেত্তে জন্নতর নহরর মইধ্যে 1 সেকেন্ডর লাই লই যাইবো, লই যাওয়ানোর ফরে যেত্তে ফুছ লইবো, তুঁই বউত হষ্ট গইজ্জিলা, এহন ইন মনত ফরের না? না, কিচ্ছু হষ্ট মনত থাইকতো ন, বেক্কিন ফরি যাইবো। ওই শান্তি এত বড়। بهشت داده که آزار نباشد، کسی را با کسی کاری نباشد. এ হতাল্লাই দোস্ত বুজুর্গ, আঁরা ফিকির গরি, আঁর এই যে ওয়াজ মাহফিল ইনর দ্বারা ফায়দা কি? ইন দ্বারা ফায়দা অইলে সিরিফ কিছুক্ষণ বই থাকন ন, হ্যাঁ, বই থাকিলেও ফায়দা আছে। সিরিফ ইয়ান আসল ফায়দা ন, আসল ফায়দা এই যে এই ওয়াজরত্তুন আঁরা কি লই, আঁর অন্তর মিলি তবদিলি হদ্দুর আইয়্যিল, আঁরা ভালা মিক্কে, ভালা হামর মিক্কে অগ্রসর হদ্দুর অইর। এ হতাল্লাই দোস্ত বুজুর্গ ফিকির গরার দরকার আছে। জিন্দেগি তো হাডি যাইবো গই, জিন্দেগি কেউ অপেক্ষা গইত্তো ন। কিন্তু আঁরা এই জিন্দেগির ফরে জিন্দেগি আইয়্যিল, ইয়ানর মইধ্যে হইল্লে থাকিত ফারির, ইয়ানর বেশি ফিকির দরকার। যেন নাকি শায়েরে হইয়ে, ہم ایسے رہیں یا کہ ویسے رہیں، وہاں دیکھنا کہ کیسے رہیں، حیاتِ دو روزہ کا کیا عیش و غم، مسافر رہیں جیسے تیسے رہیں۔ মানে কি, 60 বছর, 70 বছর জিন্দেগি, আরামর হনো এতবার নাই, অসুখর হনো এতবার নাই, এতবার নাই কিল্লাই? উগ্গা মানুষ শান্তির মইধ্যে আছিল, মৃত্যুর ফর শান্তিও শেষ। এমনকি অশান্তিত আছিল, অশান্তিও শেষ। ولم تجر لحادثة الليالي فما لحوادث الدنيا بقاء. দুনিয়ার অশান্তি ইনও হাডি যাইবো গই, শান্তি ইনও শেষ অই যাইবো গই। ইয়ান তো 2 দিনর জিন্দেগি, কিন্তু আখেরাতর তুলনায় 2 দিন। ইয়ার ফরে যে জিন্দেগি, এই জিন্দেগি হনো কি নাই, শেষ নাই। 60 বছর, 70 বছর জিন্দেগিরে হইয়ে দে, মানে 2 দিন। حیاتِ دو روزہ کا کیا عیش و غم، مسافر رہیں جیسے تیسے رہیں۔ আঁরা তো বেক্কুন মুসাফির। এ হতাল্লাই দোস্ত বুজুর্গ, আঁরা ফিকির গরি, এই এডে আর সুখর এতবার নাই, মানে অশান্তির হনো এতবার নাই। এ হতাল্লাই এই আখেরাতর মইধ্যে কেনে আঁরা শান্তি থাইত ফারি, এই শান্তি থাইবাল্লাই বুলিয়েরে এই বেক্কিন নিজাম, এই মাদারিস, এই মাকাতিব, এই মাসাজিদ, এই ওয়াজ নসিহত, বেক্কিনর মূল উদ্দেশ্য অইলদে মানুষ যেন জন্নতমুখী অয়, মানুষ যেন জাহান্নামত্তুন যেন বাঁচিত ফারে ফান। এ হতাল্লাই বুলিয়েরে ইন বেক্কিন গরন ফরের। দোস্ত বুজুর্গ, আঁরা এইল্লা এক্কান ফিকির লইয়েরে উডি যে আঁই ভবিষ্যতর মইধ্যে আঁর মইধ্যে বউত ডইল্লা খারাবি আছে, হতা হতা আঁই দাড়ি হাডি, অথবা দেন নাকি আঁই শরীয়তর লেবাস ন ফিন্দি, আঁই নমাজ ন ফরি, আঁত্তে নমাজ ফইল্লেও এনে হনো ডইল্লা ফরি ফেলাই দেরি, কিন্তু নমাজল্লাই যে কিন্তু দরকার আছে, মানে কেরাত, রুকু, সুজুদ, মানে কেরাত ভালা, ইন টিন, মানে মোট হতা এইল্লা ফিকির গরন। এইল্যা ফিকির যদি ফয়দা অদ্দে অয়, আহিস্তা আহিস্তা তো আশা গরা যার আল্লাহ তাআলা মৃত্যুর আগে এন হাম গরাইবো, যে হামর দ্বারা ইবা যে মৃত্যুর ফরে দেন কি শান্তি দিত ফারে, এই ফিকির ইন ফয়দা গরিবাল্লাই বুলিয়েরে আঁরা অনরা বেয়াক্কুন মানে জমা অই, আল্লাহ তাআলা আঁরা বেয়াক্কুনরে আমলর তৌফিক দান গরক। وآخر دعوانا.